আসসালামু আলাইকুম গাইজ, মক্কা জাঁডুয়া ফাআরর মানুষর কি অবস্থা অইয়্যে? ফিলিস্তিনর গাজার মতো অইয়্যে। সঅ, যাত্তু যিন আছে ইন লই ফোঁতে গাঁডে রাস্তাত অই গিয়ে। এডে মাঝে তকরিবান 50,000 মানুষ অইবো। পাকিস্তানি, বাঙালি, বর্মাইয়া মিলিয়রে। বেশিরভাগ বর্মাইয়া। বর্মাইয়ারা এডে নিজে নিজে ঘর বাঁধি ফাআরর উঅরে থাকে। যাত্তু যিন আছে ইন লইয়রে যারগই। এর কিছু 2-1 বছর আগে এন্দি কাকিয়ার সাইডত্তু ভাঙ্গিল দে। আইজ্জো ফইয্যন্ত তারা জাগা ঠিক গরি ন ফারে থাকিবল্লা বর্মাইয়া অক্কলে। প্রবাসী আছে, প্রবাসী অক্কল ব্যবসা বাণিজ্য গরে দে আর কি। সঅ, যার যিন আছে ইন লইয়রে যারগই। এডে ডঁর ডঁর গেল্লা অক্কল ঠিক খাইছে। সঅ, মানুষর কি অবস্থা অইবো, আঁডিবল্লা ফোঁত উদ্দো নাই। গেল্লাফ গইল্লে দে বর্মাইয়া অক্কল বাসাত থাকিতে দিন সামান আঁডার দে, গেল্লাফ গইল্লে দে এডে ফোঁত উদ্দো আঁডি ফেলাইয়ে। গেল্লাফ গইলদে গইলদে সামান আঁডার দে। সঅ, ইয়া ফোঁত লই গিয়ে। মানুষত্তু বউত হষ্ট যারগই বর্মাইয়া অক্কলত্তু। সঅ, মানুষ বেগ্গুন বাইরে দো বর্মাইয়া অক্কল। বেশিরভাগ বর্মাইয়া আর পাকিস্তানি বাঙালি ব্যবসা গরে দে, ইতারাত্তু দুঃখ অই যাইবোই। আল্লাহ তারারে হেফাজত রাখুক, এদুন প্রবাসী মানুষ হডে যাইবো।